안녕하세요. 건강꿀팁입니다. 한의원에서 비염에 적극 추천하는 식품이 있습니다. 특히 어린이들에게 효과가 좋아 처방을 많이 하는 식품입니다. 겨울에도 눈을 보며 자란다 하여 살견초라고 불릴 만큼 생명력이 뛰어납니다. 울퉁불퉁 독특한 모양의 풀잎이 특징입니다. 흔히 볼 수 있는 잡초 같지만 그 속에 놀라운 약효를 숨기고 있죠. 영상 제작에 도움을 주시고 싶으시면 건강꿀팁 구독, 좋아요 눌러주세요. 바로 곰보배추인데요. 오늘은 곰보배추가 어떻게 우리 건강을 지켜주는지 알아보겠습니다. 곰보배추는 비염, 기침, 가래, 천식과 같은 호흡기 질환의 특효약으로 알려져 있습니다. 폴리페놀과 비타민C가 풍부하게 함유되어 면역을 높이고 비염 증상을 완화합니다. 동시에 폴리페놀의 항균 작용 효과는 비강에 있는 세균의 번식을 억제하고 감염을 예방하는 데 큰 도움을 준다고 합니다. 곰보배추는 기관지, 점막을 보호하고 가래를 묽게 하여 배출을 돕습니다. 또한 염증 반응을 줄여 천식 발작을 완화시키는 효과가 있습니다. 외부 바이러스로부터 우리 몸을 보호하는 면역력을 높여줍니다. 드시는 방법은 말린 곰보배추를 끓여 차로 마시면 부담 없이 섭취할 수 있습니다. 곰보배추를 즙을 내어 마시면 효과를 빠르게 볼 수 있습니다. 특히 곰보배추를 발효하면 효과가 더 좋다고 합니다. 최근엔 곰보배추즙, 발효액, 아기 시럽 등 제품들이 많이 있으니 활용해 보시기 바랍니다. 감사합니다. 건강꿀팁이었습니다.